동치미 국물 아이고 덥다 더워 동치미 국물이 생각나네 액션 아이고 덥다 더워 동치동지 동치동지 동치냉면 동치동지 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 동치냉면 아 네 좋습니다 네 수고하셨어요 아 근데 그거 사이다랑 콜라 타먹으면 맛있다는데 안하세요? 여기에요? 네네네 정말요? 진짜 맛있대요 설마요 아하핫 아하핫 아하핳 아핳 으흠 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 캬 좋으신데요? 응 맛있죠? 맛있어요 으흠 사이다 냉면 이것도 콜라 타도 맛있어요 콜라? 콜라 안 타 먹어 봤죠? 야 콜라 갖고 와 콜라 갖고 와